హాయ్ యూట్యూబ్ ఫ్రెండ్స్ అందరికి కూడా నమస్తే. ఇప్పుడు మనం తయారు చేసే రెసిపీ ఖర్జూరము, నువ్వుపప్పు, వేరుశనగ గుళ్ళు లడ్డు అనమాట. అంటే మనం బెల్లం ఎక్కువ యూజ్ చేస్తాం కదండి, బెల్లానికి బదులు ఖర్జూరం యూజ్ చేయొచ్చు అనమాట. చాలా బాగుంటుంది ఇది లడ్డు. అంటే హెల్త్కి కూడా చాలా మంచిది. ఇది శుభ్రంగా మనం క్లీన్ చేసుకొని దీన్ని ముక్కలు కట్ చేసి పేస్ట్ చేశాను అనమాట అండి. ఇలా పేస్ట్ చేసి ఇలా బౌల్లో పెట్టాను. ఇది నువ్వుపప్పు వేయించి, వేరుశనగగుళ్ళు కూడా వేయించి ఒక్కొక్క కప్పు యాడ్ చేసి ఇలా పౌడర్ చేశాను. అంటే మనకి ఎక్కువ పేస్ట్గా కావాలంటే చేసుకోవచ్చు, లేదు అనుకనుగా కొంచెం బద్దలు కావాలంటే అలా కూడా చేసుకోవచ్చండి. అంటే హెల్త్కి చాలా బాగా ఉపయోగపడుతుంది. మనకి ఏమన్నా నీరసంగా అనిపించినప్పుడు ఇది యూజ్ చేస్తుంటే రోజు మార్నింగు ఒక లడ్డు తింటుంటే చాలా కొంచెం హెల్త్కి బాగుంటుంది. మీరు ట్రై చేసి చూడండి ఫ్రెండ్స్. ఇది కలపాలన్నమాట. ఇది ఇలా పేస్ట్ కలిపేసిన తర్వాత మనకు కావాలంటే మిక్సీ మళ్ళీ చేసుకోవచ్చు, కానీ చాలా టేస్ట్గా ఉంటుంది. ఇది ఒకసారి మిక్సీ చేసి లడ్డు చుట్టాలన్నమాట అండి. స్వీట్ ఎక్కువ అనిపిస్తుంది ఖర్జూరంలో, కొద్ది పౌడర్ ఎక్కువ పడుతుంది. బెల్లం మనం రొటీన్గా బెల్లం కూడా హెల్త్కి మంచిదే, ఖర్జూరంతో అయితే ఇంకా టేస్ట్గా ఉంటుంది అనమాట అండి. లడ్డు చుడదాము. హాయ్ అండి. ఇది ఉండ అవుతుంది, ఉండ అవ్వట్లేదని మళ్ళీ పొరపాటు మీరు మటుకి ఇందులో వాటర్ అసలు యాడ్ చేయకూడదు. కావాలంటే మనం కొంచెం హనీ వాడచ్చు అందులో. అప్పుడు లైట్గా వేసుకొని హనీ వేసుకుంటే ఉండ అవుతుంది. కొంచెం మామూలు కూడా మిక్సీ చేయగానే ఉండ అయిపోతుంది. చాలా టేస్ట్గా ఉంటుంది. మనం శనగపప్పు కావాలంటే పుట్నాల పప్పు వేసుకోవచ్చు, బెల్లం వేసుకోవచ్చు. బెల్లంతో అన్న ఖర్జూరం, తేనె రెండు చేసుకొని హెల్త్కి మార్నింగ్ రోజు ఒక వండ తిన్న తర్వాత మనం నాస్తా చేస్తే టిఫిన్ చాలా హెల్త్కి బాగుంటుందన్నమాట. అంటే మనం ఎక్కువ శాతం వీక్నెస్ ఉందని బి కాంప్లెక్స్ ట్యాబ్లెట్లు అవి యూజ్ చేస్తాం కదా, అవి వేసుకోక్కర్లేదు. ఇది స్వయంగా నేను ప్రయోగం చేసి చెప్తున్నాను అనమాట. మీరు ప్రాక్టీస్ చేసి చూడండి, ప్రయోగం చేసి చూడండి. హాయ్ అండి. నచ్చితే ఈ రెసిపీ మీరు కూడా తయారు చేసి చూడండి. చాలా చాలా టేస్ట్గా ఉంటుంది. ఆల్రెడీ చాలామందికి తెలుసు, నేచురోపతులు ఎక్కువ పెడతారు. మీరు అందరూ కూడా ట్రై చేయండి. ఎన్నో క్యాలరీస్ శక్తి పెరుగుతుంది మనం తయారు చేసిన ఖర్జూరం, నువ్వుపప్పు స్వీట్ చూసుకొని మనం వేసుకోవచ్చండి. అదే వేరుశనగగుళ్ళు పప్పు పొడి చేసుకుని కొంచెం బద్దలా కనిపించాలంటే వేసుకోవచ్చు మనం. ఓకే ఫ్రెండ్స్, తప్పకుండా లైక్ చేయండి, మీరు ట్రై చేయండి.